จากเหตุการณ์ที่มิจฉาชีพดูดเงินของญาตินางก้อยไป หลายคนก็ได้ทักมาถามว่าเป็นจั่งใด เหตุการณ์เป็นจั่งใด มาบัดนี้นางก้อยสิเว้าสู่ฟัง วันที่ 20 มกรา ตอนประมาณ 4 โมงแลง เกือบ 5 โมงเนาะค่ะ ญาติของนางก้อยเพิ่นก็ได้รับโทรศัพท์ ซึ่งปลายสายเพิ่นก็ได้บอกว่าโทรจาก อบต. กันเหลือง ติดต่อเรื่องการโอนกรรมสิทธิ์ที่ดินให้นางนี่นางนี่ ติดต่อเบอร์นี้เบอร์นี้ เพื่อสิติดต่อนางทัศนีอีกเทื่อหนึ่ง หลังจากนั้นมิจฉาชีพได้เอาเบอร์โทรให้ญาติของนางก้อย แล้วก็ติดต่อไปอีกเบอร์หนึ่งค่ะ พอตั้งแต่ติดต่อไปเบอร์ที่สอง โทรไปขอสายนางทัศนี ก็ปรากฏว่านางทัศนีบ่อยู่ค่ะ ซึ่งบ่ทันได้โดนก็โทรกลับมาค่ะ พร้อมกับบอกว่าให้เตรียมเอกสาร บัตรประชาชน สำเนาทะเบียนบ้าน พร้อมเลขที่ดิน หรือว่าโฉนดที่ดินค่ะทุกคนค่ะ หลังจากที่เตรียมทุกอย่างเสร็จสรรพเรียบร้อยก็ให้เข้า Google ค่ะทุกคนค่ะ แล้วบัดทีนี้ก็บอกให้เปลี่ยนภาษา ซึ่งเป็นภาษาอังกฤษ ลาวก็บอกว่าลาวอ่านบ่ออกค่ะ คือสิแม่นคลิกไปตามลิงก์ของเขาล่ะค่ะทุกคนค่ะ แล้วลาวก็เฮ็ดไปตามนั้น แล้วพอตั้งแต่ประมาณ 17 นาฬิกา 20 นาที เงินของลาวได้ออกจากบัญชีไปค่ะ 19,998 บาท ซึ่งนั่นก็คือบ่พอ 20,000 อยู่ 2 บาทค่ะทุกคนค่ะ ถามว่าลาวมีแอปธนาคารบ่ มีค่ะ แต่ว่าลาวก็บ่ได้เอะใจว่าเป็นมิจฉาชีพ แต่ลาวก็เว้าลอยๆ กับแฟนลาวอยู่ว่า หรือสิเป็นมิจฉาชีพน้อ แต่ลาวก็บ่ได้กดเข้าไปเบิ่งเงินค่ะ จนกระทั่งว่ามื้อนี้ลาวเอาบักขามมาขาย แล้วลาวก็ได้เข้าไปธนาคาร แล้วทุกคนคะ สิ่งที่น่าตกใจนั่นก็คือเงินของลาวเสียค่ะ แล้วปลายทางนั่นก็คือเป็นค่าโอนกรรมสิทธิ์ที่ดินว่าซั้นพี่น้อง ซึ่งบัญชีปลายทางตามที่นางก้อยได้โพสต์ไปตามชื่อนั้นเด้อค่ะ เพิ่นก็ได้บล็อกเป็นที่เรียบร้อย ปิดบัญชีไปที่เรียบร้อยค่ะ ซึ่งเบื้องต้นทางธนาคารก็ได้ให้ไปแจ้งความค่ะทุกคนค่ะ แล้วก็อายัดบัญชีนั้นไว้เรียบร้อย ซึ่งเหตุการณ์แบบนี้มันเป็นเรื่องใกล้ตัวมากเลยค่ะ